Bhagavatam canto 3 chapter 11. Bhagavatam സ്കന്ധം 3 അധ്യായം 11. മൈത്രേയ ഉവാച ചരമസദ്വിശേഷാണാമനേകോ സംയുതഃ സദാ പരമാണുഃ സവിജ്ഞേയോ നൃണാമൈക്യഭ്രമോ യതഃ സദയേവ പദാർത്ഥസ്യ സ്വരൂപാവസ്ഥിതസ്യ യത് കൈവല്യം പരമമഹാനവിശേഷോ നിരന്തരഃ ഏവം കാലോപ്യനുമിതഃ സൗക്ഷ്മ്യേ സ്ഥൗല്യേ ച സത്തമാ സംസ്ഥാനഭുക്ര്യാ ഭഗവാനവ്യക്തോ വ്യക്തഭുഗ്വിഭുഃ സകാലഃ പരമാണുർവൈ യോ ഭുങ്ക്തേ പരമാണുതാം സദോ വിശേഷഭുഗ്യസ്തു സകാലഃ പരമോ മഹാൻ അണുർദ്വൗ പരമാണു സ്യാത്രസരേണുസ്ത്രയസ്മൃതഃ ജാലാർക്കരശ്മ്യവഗധഖമേവാനുപദന്നഗാത് ത്രസരേണുത്രിഗം ഭുങ്ക്തേ യഃകാലഃ സത്രുടിസ്മൃതഃ ശതഭാഗസ്തു വേദസ്യ തൈസ്ത്രിഭിസ്തുലവസ്മൃതഃ നിമേഷസ്ത്രിലവോ ജ്ഞേയ ആംനാദസ്തേ ത്രയക്ഷണഃ ക്ഷണാൻ പഞ്ചവിദുഃകാഷ്ടാം ലഘുതാ ദശ പഞ്ച ച ലഘൂനി വൈ സമാംനാദാ ദശ പഞ്ച ച നാഡിക തേ ദ്വേ മുഹൂർത്തപ്രഹര ഷഡ്യാമഃ സപ്തവാ നൃണാം ദ്വാദശാർദ്ധഫലോന്മാനം ചതുർഭിശ്ചതുരംഗുലൈഃ സ്വർണമാശൈകൃതച്ഛിദ്രം യാവത് പ്രസ്ഥജലപ്ലുതം യാമാശ്ചത്വാരശ്ചത്വാരോ മർത്യാനാമഹനീവുഭേ ഭക്ഷത് പഞ്ചദശാഹാനി ശുക്ലകൃഷ്ണശ്ച മാനദ തയോഃ സമുച്ചയോ മാസഃ പിതॄണാം തദഹർനിശം തൗദാവൃതുഷഡയനം ദക്ഷിണം ചോത്തരം ദിവി അയനേ ചാഹനീ പ്രാഹുർവത്സരോ ദ്വാദശ സ്മൃതഃ സംവത്സരശതം നൃണാം പരമായുർനിരൂപിതം ഗൃഹക്ഷതാരാ ചക്രസ്ഥഃ പരമാണ്വാദിനാ ജഗത് സംവത്സരാവസാനേന പര്യേത്യ നിമിഷോ വിഭുഃ സംവത്സര പരിവത്സര ഇടാവത്സര ഏവ ച അനുവത്സരോ വത്സരശ്ച വിദുരൈവം പ്രഭാഷ്യതേ യസൃജ്യ ശക്തിമുരുദോച്ഛ്വസയൻ സ്വശക്ര്യാ പുംസോ ഭ്രമായതി വിധാവതി ഭൂതഭേദഃ കാലാഖ്യയാ ഗുണമയം ക്രതുഭിർവിതന്വം തസ്മൈ ബലിം ഹരദവത്സര പഞ്ചകായ. വിദുരൗവാച പിതൃദേവ മനുഷ്യാണാമായുഃ പരമിദം സ്മൃതം പരേഷാം ഗതിമാചക്ഷ്വ യേ സ്യുഃ കൽപാദ് ബഹിർവിദഃ ഭഗവാൻ വേദകാലസ്യ ഗതിം ഭഗവതോ നനു വിശ്വം വിചക്ഷതേ ധീരാ യോഗരാദ്ധേന ചക്ഷുഷാ. മൈത്രേയ ഉവാച കൃതന്ത്രേതാദ്വാപരം ച കലിശ്ചേതി ചതുർയുഗം ദിവ്യൈർദ്വാദശഭിർവർഷൈ സാവധാനം നിരൂപിതം ചത്വാരി ത്രീണി ദ്വേ ചൈകം കൃതാദിഷു യഥാക്രമം സംഖ്യാതാനി സഹസ്രാണി ദ്വിഗുണാനി ശതാനി ച സന്ധ്യാംശയോരന്തരേണ യഃകാലശതസംഖ്യയോഃ തമേവാഹുർയുഗം തജ്ഞാ യത്ര ധർമ്മോ വിധീയതേ. ധർമ്മശ്ചതുഷ്പാന്മനുജാൻ കൃതേ സമനുവർത്തതേ. स एवान्येष्वधर्मेण व्यतिपादेन वर्धत। त्रिलोक्यायुगसाहस्रं बहिरा ब्रह्मणो दिनं तावत्येव निशातादयन्निमीलति विश्वदृक्। निशावसान आरब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनुन्भुञ्जांश्चतुर्दश। स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिं मन्वन्तरेषु मनवस्तद्वंश्या ऋषयः सुराः। भवन्ति चैव युगपत्सुरेशाश्चानुये च तान्। एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः। तिर्यङ्नृपितृदेवानां सम्भवो यत्र कर्मभिः। मन्वन्तरेषु भगवान् बिभ्रत्सत्त्वं स्वमूर्तिभिः। मन्वादिभिरिदं विश्वमवत्युदितपौरुषः। तमो मात्रामुपादाय प्रतिसंरुद्धविक्रमः। कालेनानुगदाशेष आस्ते तूष्णीं दिनात्यये। तमेवान्वविधीयन्ते लोका भूरादयस्त्रयः। निशायामनुवृत्तायां निर्मुक्तशशिभास्करम्। त्रिलोक्यां दह्यमानायां शक्र्या सङ्घर्षणाग्निना। यान्त्युष्मणामहर्लोकाज्जनं मृग्वादयोर्दिताः। तावत्त्रिभुवनं सद्यः कल्पान्तैधितसिन्धवः। प्लावयन्त्युत्कटाडोपचण्डवातेरितोर्मयः। अन्तः स तस्मिन् सलिल आस्तेनन्दासनो हरिः। योगनिद्रानिमीलाक्षस्तूयमानो जनालयैः। एवं विधैरहोरात्रैकालगत्योपलक्षितैः। अपक्षितमिवास्यापि परमायुर्वयःशतम्। यदर्थमायुषस्तस्य परार्थमभिधीयते। पूर्वपरार्धोपक्रान्तो ह्यपरोऽद्य प्रवर्तते। पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत्। कल्पो यत्र भवद्ब्रह्मा शब्दब्रह्मेदियं विदुः। तस्यैव चान्ते कल्पो भूद्यं पात्ममभिचक्षते। यद्धरेर्नाभिसरस आसील्लोकसरोरुहम्। अयन्तु कथितः कल्पो द्वितीयस्यापि भारत। वाराह इति विख्यातो यत्रासीत् सूकरो हरिः। कालोऽयं द्विपरार्थाख्यो निमेष उपचर्यते। अव्याकृतस्यानन्दस्य अनादेर्जगदात्मनः। कालोऽयं परमाण्वादिर्द्विपरार्थान्त ईश्वरः। नैवेशितुं प्रभुर्भूम्न ईश्वरो दाममानिनां। विकारैः सहितो युक्तैर्विशेषादिभिरावृतः। आण्डकोशो बहिरयं 50 कोटिविस्तृतः। दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत्। लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो ह्यण्डराशयः। तदाहुरक्षरं ब्रह्म सर्वकारणकारणं।